నా పేరు డాక్టర్ దాత్రిక స్వప్న. నేను ఉస్మానియా విశ్వవిద్యాలయంలో PhD కంప్లీట్ చేశాను. అంతేకాకుండా మన టీఆర్ఎస్ పార్టీ ప్రస్తుత బీఆర్ఎస్ పార్టీ మహిళా విభాగం అధ్యక్షురాలుగా కూడా పనిచేసుకుంటూ వచ్చాను. 2009లో కేసీఆర్ గారు రాష్ట్ర సాధన కోసం ఆమరణ నిరాహార దీక్ష మూడినప్పుడు కేసీఆర్ గారి సారి మాట కోసం మేము కూడా అందరం విద్యార్థులు మహిళలను కూడా అబ్బాయిలతో సమానంగా ఉద్యమం చేశాము. ఆ ఉద్యమంలో భాగంగా ఎన్నో లాఠీ దెబ్బలు తిన్నాం, తూటాలు దెబ్బలు తిన్నాం. ఇక్కడ ఆర్ట్స్ కాలేజ్ ముందే పోలీసు వాళ్ళు నా కాలికి తూటాలు కూడా పేల్చిరు. అప్పుడు ఏమైందంటే అప్పుడు రక్తం ఏరులై పారినప్పటికీ కూడా రాష్ట్ర సాధన కోసం ఎంతో పోరాటం చేసినాం. అబ్బాయిలతో సమానంగా అమ్మాయిలం కథన రంగంలో దూకి ఉద్యమం చేసేసి రాష్ట్ర సాధన చేసినాం. రాష్ట్ర సాధన తర్వాత నా పెళ్లి కూడా కేసీఆర్ గారి చేతుల మీదుగానే వివాహం జరిగింది. వివాహం జరిగిన తర్వాత కూడా తెలంగాణ రాష్ట్రం వచ్చిన తర్వాత బంగారు తెలంగాణలో భాగంగా మేము కూడా పాలు పంచుకున్నాము. అమ్మాయిలం అయినప్పటికీ కూడా ఎంతో ఉద్యమంగా ముందుకు పోయినాము. తర్వాత కేసీఆర్ గారు ఏం చేశారంటే రాష్ట్రం వచ్చిన తర్వాత విశిష్ట మహిళా పురస్కారం అని, ఎందుకంటే ఉద్యమ రంగంలో నేను చేసిన సేవలను గుర్తించి విశిష్ట మహిళా పురస్కారం అని, ఉత్తమ ఉద్యమకారిణి అని చెప్పేసి, సూపర్ ఉమెన్ అని చెప్పేసి ఎన్నో అవార్డులు ఇచ్చాడు. ఈ అవార్డుల మట్టికే మేము పరిమితమైనము ఉద్యమకారులము. ఇవాళ ఎలా అంటే ఉద్యమకారులు త్యాగాలు అయిపోయినాయి, ఉద్యమ ద్రోహులు భోగాలు అయిపోయినాయి. ఇవాళ మా పరిస్థితి అంతా రోడ్ల మీద అయిపోయింది. మేమేమో రోడ్ల మీద ఉన్నాం, చదువుకొని కూడా రోడ్ల మీద అయిపోయినాం. ఎందుకంటే మరి కవితక్క కూడా చెప్తుంది, చట్టసభలలో మహిళలకు 33% రిజర్వేషన్ కావాలని, అక్క భారతదేశం అంతటికి వర్తించాలని చెప్పేసి పోతుంది. మరి తెలంగాణలో ఇలా రాష్ట్రం కోసం పోరాటం చేసి ఉన్నత విద్యావంతులుగా ఉన్న మహిళలము మాకు మరి ఎలాంటి 33% రిజర్వేషన్ లేకుండా మాకు ఏ విధమైన అవకాశాలు రావట్లేదు. అంతేకాకుండా మరి ఇలా ఉద్యోగ అవకాశాలు లేవు. మా ఉద్యమకారుల రోడ్ల మీద అయిపోయింది పరిస్థితి. అంతేకాకుండా ఉద్యమకారులను ఎలాంటి గుర్తింపు కూడా లేదు, సరైన గుర్తింపు లేకుండా, అవకాశాలు లేకుండా. ఎందుకంటే కేసీఆర్ గారు చుట్టూ ఉన్న కోటరి ఏం చేస్తుందంటే కేసీఆర్ సార్ని గెలవనియది. సార్ ఏమంటాడంటే ప్రతి మీటింగ్లో ఏం చెప్తాడంటే మీరు నిరుత్సాహపడద్దు, మీరు ఎట్లయినా కలిసే ప్రయత్నం చేయాలని మేము పోతుంటాం. అక్కడికి పోతుంటే తీరా ఇక అక్కడ ఉన్న వాళ్ళు ఏం చేస్తారంటే అక్కడ సార్ చుట్టూ ఉన్న కోటరి, అక్కడ ఉన్న పోలీసు వ్యవస్థ సార్ని గెలవనీయకుండా చేస్తూ ఉంటుంటుంది. మరి ఇట్లా అవుతుంటే మా ఉద్యమకారుల పరిస్థితి ఏంది? అసలు మాకు ఇంతవరకు ఎలాంటి అవకాశాలు రావట్లేదు. ఇలా ఉద్యోగ అవకాశాలు లేవు, ఇలా పదవులలో అవకాశం లేవు. మరి సార్ని కలవడానికి ప్రయత్నాలు చేస్తుంటే మరి అందులో భాగంగా ఏం చేస్తారంటే మా సార్ ఏం చెప్పిండంటే పల్లారాజేశ్వర రెడ్డి సార్ని కలిపిమని చెప్పేసి అన్నాడు. మరి అందులో పల్లారాజేశ్వర రెడ్డి సార్ని కలిపిమంటే ఆయన రోజు ఒక రకంగా దాటవేయడం. ఇగో ఇందులో మెసేజ్లు ఏదంటే రోజు ఒక రకంగా దాటవేసే ధోరణి, సార్ని కలవనీయకుండా దాటవేసే ధోరణి ప్రదర్శించడము. మరి ఇలా అయితే మా పరిస్థితి ఏంది? మరి మా ఉద్యమకారులకు ఎప్పుడు గుర్తింపు లభిస్తుంది? మరి ఆ రోజు తెలంగాణ రాష్ట్ర కోసం మేము ముందుండి పోరాటం చేసినాం. మరి మాకు ఎలాంటి అవకాశాలు రాలేదు. మరి ఇలా రాష్ట్రం వచ్చింది, రాష్ట్రం వచ్చిన తర్వాత కూడా అవకాశాలు రాయవట్లేదు. అక్కడ ఉన్న చుట్టూ ఉన్న కోటరి మరి అక్కడ సార్ని కలవనీయకుండా సార్ని తప్పుదోవ పట్టిస్తుంటూ మాకు ఎలాంటి అవకాశాలు ఇయ్యరు. మరి మా పరిస్థితి ఏంది? ఇలా చట్టసభలలో 33% రిజర్వేషన్ కావాలని పోతున్నారు. మరి ఇలా తెలంగాణ రాష్ట్రంలో ఉన్నాం, ఉన్నత విద్యావంతులుగా ఉన్నాం. ఇక్కడ మాకు ఎలాంటి రిజర్వేషన్లు లేవు, ఎలాంటి ఉద్యమకారులకు ఎలాంటి పదవులు లేవు. మా పరిస్థితి ఏంది అసలు? మరి ఇదే విధంగా ఉంటే మరి మా ఉద్యమకారుల పరిస్థితి ఆగమ్య గోచరంగా తయారైంది. మరి మాకు ఎలాంటి అవకాశాలు ఏమి రాకపోతే తర్వాత ఇంకా మేము ఉద్యమించాల్సిన అవసరం కూడా ఉంటుంది. మరి ఆయా రాష్ట్రం కోసం ఎట్లా పోరాటం చేసినామో ఆయా రాష్ట్రం కోసం పోరాటం చేసినాము. ఇలా మా అస్తిత్వం కోసం, మరి మా మనుగడ, మా అస్తిత్వం కోసము, మా గుర్తింపు కోసం మళ్ళీ మరొక ఉద్యమం చేయాల్సి వస్తుంది. అందుకే మాకు, ఎందుకంటే ముఖ్యంగా మేము ఎవరమో కాదు, మేము తెలంగాణ పార్టీలు ఉన్నాం, బీఆర్ఎస్ పార్టీలు ఉన్నాం, మహిళలమే మేము. ఈ అక్క 2001 నుండి ఉద్యమకారిణిగా చేస్తుంది. మరి మేము 2009 నుంచి కూడా ఉద్యమకారిణిగా చేస్తున్నాం. కానీ మాకు ఇలాంటి అవకాశాలు లేవు. మరి మా ఉద్యమకారులకు సరైన గుర్తింపు జరగాలి. ఒకవేళ గుర్తింపు జరగకపోతే తర్వాత మరొక ఉద్యమం, మహిళలుగా మేమందరం మరొక ఉద్యమం చేసి ఉవ్వెత్తునగా ముందుకు పోతామని చెప్పేసి తెలియజేస్తున్నాం.